참돔이다 이거. 어? 아마 참돔 같아요. 꼭 쳐박는 게. 오씨. 아이 손뱅이다. 아닌데 모르겠다. 참돔 같은데 이거. 오씨. 잘한다잉. 많이 까부네. 채수야. 채수야 가는 왔네 드디어. 크네. 좀 힘 좀 쓰네요. 오. 제발 성대 같은 거 말고. 그러니까. 와, 안 올라온디. 오. 내줄까? 역시 로우를 잘해. 사고 칠 것 같다면. 그래, 안 크다. 맞노? 봐라. 근데 역대급인데? 아까 거보다 클 것 같아. 안 터지면 된다. 63m. 잘했네. 뚫쳐 써야 되는 거 아이가? 뚫쳐 갖고 와. 저 옆에 있는데. 있어야 될 것 같긴 한데. 아직 많이 남았어. 저도. 오, 다시 옵니다. 팔이야. 내가 이거. 뜰챘죠? 뜰채 또. 그걸로 되겠어요? 몰라. 날려버리. 알았다. 별로 안 클 것 같긴 한데. 그러게. 구나. 날려버리. 날려. 아, 또 뜰채 레전드 나왔네. 그러게요. 우와. 아, 크다. 씨. 좋아. 이대로 들고 있을까요? 고기 세게 딱 잡으면 고기, 세게 딱 잡으면 안 다칩니다. 고기 무서운데. 세게 딱 잡으면 세게 잡아야 돼, 안 다칩니다. 세게 잡아야 됩니다. 세게 안 가면 손 다쳐요. 이렇게 해봐, 옆으로. 이렇게. 표시 뭐였지요? 아무것도 안 하기로 했어요. 건 아, 아무것도.